हाय फ्रेंड्स अंदर की वेलकम टू माय चैनल बीटीएल ऋतिक गौड ब्लॉग्स। ఇప్పుడు మనమైతే మా ఇంట్లో ఫ్యాన్ అయితే ఖరాబ్ అయిపోయింది. మా ఇంట్లో ఫ్యాన్ ఖరాబ్ అయిన కారణంగా మనమైతే ఫ్యాన్ అయితే పెడదాం. ఇప్పుడు ఏంటంటే మన అరవింద్ని అంటే మీకు చూపిస్తాను. ఇప్పుడు ఫ్యాన్ చూసుకున్నట్టయితే పైన ఉంది, హైట్ అంతలే నాకు మెయిన్లీ. ఇప్పుడు అరవింద్ యాదవ్ అయితే వచ్చిందనుకో ఫ్యాన్ అనేది పైకి ఎక్కించి ఫిట్ చేసేద్దాం. పెద్ద ప్లానింగ్. ఇప్పుడు వాడు రాగానే ఫ్యాన్ ఫిట్ చేసేస్తాం. ఇప్పుడు మనం అరవింద్ యాదవ్కి అయితే కాల్ చేద్దాం. కాల్ చేస్తున్నా. కాల్ రింగ్ అవుతుంది. రికార్డింగ్ అయితే లేదు, మీకైతే వినిపిస్తా. రికార్డింగ్ పెడతా. రికార్డింగ్ నాకు అక్కడైతే ఆప్షన్ లేదు, ఫోన్ లేదు నాకు. హలో హలో కాదు, ఇగో నీ వీడియో ప్రమోషన్ చేద్దాం అనుకున్నా, వస్తావా? ఏడున్నాను. ఇగో ఇంట్లో ఉన్నా. ఇంటికన్నా వస్తున్నావా? సరే వస్తున్నా. జల్దీరా. ఇప్పుడైతే వస్తుండు, వెయిట్ చేద్దాం అరవింద్ యాదవ్ కోసం. నేను ఈ వీడియో అసలు ఆయనకి ఎందుకు చేస్తున్నా అంటే అసలు ప్రమోషన్ అనేది కాదు, ఏం లేదు వీడియోలో. మొత్తం మా ఇంట్లో ఫ్యాన్ ఖరాబ్ అయిపోయింది. మా ఇంట్లో ఫ్యాన్ ఖరాబ్ అయిపోయింది. ఫ్యాన్ అయితే చూపిస్తా. ఫ్యాన్ అయితే ఖరాబ్ అయింది, ఆ వైర్లు ఊసిపోయినాయి. ఆ వైర్లు అయితే సెట్ చేయడానికి అర్థం అని పిలుస్తున్నా. మీకైతే మొత్తం చూపిస్తా, మస్తు ఉంటుంది. ఆయనకైతే ప్రమోషన్ కోసం అయితే రమ్మంటున్నా, కానీ ఇప్పుడు వచ్చి ఫ్యాన్ చేపిస్తే వాడి ముఖం మీద ఎట్లుంటుందో చూద్దాం. అయితే వచ్చేసిండు, వస్తుండు డాన్. ఖాళీ. నీకు ఒక టాస్క్ ఇస్తున్నా. ఇట్లా టాస్క్ అంటే చూడాలి. ఇగో మా ఇంట్లో ఫ్యాన్ ఖరాబ్ అయింది, వైర్ పెట్టేసేయాలి ఫ్యాన్లో. టాస్క్ ఛానల్ ప్రమోషన్ చేస్తాను. అంత ఎక్కి దాని మీద టేబుల్ వేసుకొని నేను చుట్టూ నేను వెనకలికి పట్టుకుంటా. ఎక్కువ నువ్వైతే అరే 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 అందింద్రో హైట్ అయిన సెట్ అట్లా అనకపోయామునే. మమ్మల్ని చూడల్లా, మేము కనబడుతున్నామా ఇవన్నీ తీరా, అవన్నీ తీసినాక పెడితే మంచిగా వస్తాయి. వేరే ఎట్లా చేస్తుంది ఇంటికాడ చూపించుకొని. పెట్టి అరవింద్ కి ఇచ్చిన టాస్క్ అయితే సక్సెస్ఫుల్లీ కంప్లీట్ చేసి సక్సెస్ఫుల్లీ కంప్లీటెడా టాస్క్. పెద్ద ప్లానింగ్. అరే ఈడ మెకానిక్ అయిపోతుండు అరవింద్. క్రేజీ ప్రాంక్స్. కానీ బరువు లేదు కాబట్టి ఏం కాదు. అదే బరువు ఉంటే
ఈడ వదిలేసినావు పెట్టేసినావా ఈయనైతే మా డాడీ నాన్నంటే నాన్న కష్టపడతాడు శానా మిల మిల మెరిసే పక్కా గోల్డ్ సోనా కింద పడాలరా నువ్వు मेरे पास आओ हाँ मार दिया అరే రే రే నువ్వు కూడా పైనరా పండరా పక్కేసి పండరా ఫ్యాన్ వాడితే అరే సక్సెస్ఫుల్లీ వేసేసిండు సో గాయ్స్ అందరూ అరవింద్ క్రేజీ ప్రాంక్స్ కి అయితే సబ్స్క్రైబ్ చేసుకోండి బెల్ ఐకాన్ కూడా అందుకే ఐడియా చేసి నేను అరవింద్ యాదవ్ పిలిపిస్తా ఫైనలీ ఎట్లుంది టాస్క్ ఎట్లుంది ఫ్రాంక్ అని చెప్పి ఇంటికి ఫోన్ చేపించి ఇట్లా ఫైనలీ ఎట్లుంది టాస్క్ ఎట్లుంది ఇట్లా మా మోసం ఇట్లా పెట్టా ఇట్లా నమ్మించి ఇద్దరు మనసాలే ఇదైతే టాస్క్ అయితే ఎట్లుంది ఫోన్ చేపించి ప్రాంక్ అని చెప్పి గల్లీ ప్రాంక్ అవునవును. వచ్చి ఫ్యాన్ పెళ్ళి చెప్పిస్తాడు లేని దాని కోసం లెక్కులాడకు 10 మందిల బిడ్డ పరేషానుగాకు రాని ఆటలు అసలు ఏం ఫోన్లో ఏం చూస్తున్నావు ఏం రీల్ ఏం రీల్ పెద్ద ప్లానింగే పెద్ద ప్లానింగే ప్రమోషన్ చేసుకోవాలి ఏం ప్రమోషన్ నువ్వే వేయాలి ఇప్పుడు మాకు కాలేజ్ అరవింద్ క్రేజీ ప్రాంక్స్ సపోర్ట్ చేయండి ఇక నా గిట మెల్లగా కొట్టేసుకోరి లైక్ ఇవి షేర్ నాకైతే సబ్స్క్రైబ్ థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ గైస్ ఈ వీడియో కనుక మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి బెల్ ఐకాన్ అయితే గట్టిగా కొట్టేసేయండి నెక్స్ట్ వీడియోలో కలుసుకుందాం బాయ్